오늘은 날씨도 흐린데 엄마가 산책을 간다고 하네요. 전 너무 좋아서 일단 무작정 뛰었어요. 어디로 나갈지 생각하다가 뒤쪽 문 쪽으로 달려갔어요. 현관문 쪽으로 가까워질수록 뭔가 불길한 예감이 들기 시작했어요. 얼마 가자. 바닥이 다 아니나 젖었어. 다를까? 안 돼, 안 돼. 땅이 비 와. 젖어 있어서 오늘은 못 나간다네요. 약 올리는 것도 가자. 아니고 집에 왜 가자. 산책을 들어가자. 가자고 한 건지 가자. 엄마가 춥다고 집으로 들어가자고 하네요. 얼마 이쪽은 가자. 괜찮지 않을까 살펴보는데 이리 와. 집으로 가자고 하네요. 못 나가. 이럴 줄 알았어요. 이리 와, 이리 와. 이젠 나가기 전에 신중하게 생각해봐겠어요. 산책은 하지도 못하고 집에 가서 발만 닦아야 하네요.